เตสน์ธรรมครั้งแรกนะ เตสน์หื้อปัญจวัคคีย์ตังห้า ฟังไป เปิ้นฟังไปฮู้ธรรม คือโกณฑัญญะได้ฟังได้ฮู้ธรรม แล้วก็ขอบวชเป๋นคนแรก ข้อตี้ห้า วันมาฆมาสนี่ คือว่าวันมาฆบูชา เป๋นวันเพ็ญเดือน 3 เป๋นวันเพ็ญเดือน 3 วันจตุรงคสันนิบาต เป๋นวันเปิ้นประชุมสงฆ์ 1,250 รูป ทรงแสดงโอวาทปาติโมกข์ แล้วก็เปิ้นทรงปลงสังขาร อีกนี้ไป 3 เดือนเปิ้นจะปรินิพพานเองอะนะ ต่อไปข้อตี้หก วันวิสาขมาส วันวิสาขบูชา เป๋นวันเพ็ญเดือน 6 หรือว่าเดือน 8 เหนือนี่ เป๋นวันตี้พระพุทธเจ้าประสูติตรัสรู้แล้วก็ปรินิพพานนะ เป๋นวันเดียวกั๋นแต่ต่างปี๋ ต่างปี๋นะ และก็ต่อไปข้อตี้เจ็ด วันอาสาฬหมาส ก็คือวันทำบุญก่อนเข้าวัสสา 1 วันนะ ก่อนเข้าวัสสา 1 วัน วันทำบุญก่อนวันเข้าวัสสา 1 วันน่ะ เรียกว่าวันอาสาฬหบูชานะ ก็คือวันตี้พระองค์ก้าวลงสู่พระครรภ์ เป๋นวันเปิ้นสู่พระครรภ์เนอะ วันตี้ออกมหาภิเนษกรมณ์ ออกทรงผนวชนะ แล้วก็วันทรงแสดงธรรมจักร นี่ แสดงธรรมจักรลงเนอะ ข้อตี้แปด วันอัสสยุคมาส ก็คือวันออกวัสสา ออกวัสสา คือวันเพ็ญเดือน 11 ว่ะ เดือนเก๋งเนอะ เป๋นวันตี้มหาปวารณา แล้วก็วันเสด็จลงจากเตวโลก ในวันตี้เปิ้นนั้นตักบาตรเทโวนะ วันแฮมค่ำนั่นแหละเนาะ สถานตี้สำคัญเกี่ยวกับพระพุทธศาสนานี่มีไหนพ่อง สังเวชนียสถานสี่ต๋ำบลน่ะ เนี่ย สี่ต๋ำบล คือสถานตี้ประสูติ สวนลุมพินีวันนะ เปิ้นวงเล็บว่า ลุมมินเต ลุมมินเดนะ ระหว่างกรุงกบิลพัสดุ์และกรุงเทวทหะ ติดต่อกั๋น ปัจจุบันนี่เป๋นเมือง ประเทศเนปาล นี่เป๋นประเทศเนปาลนะ แต่ก่อนอินเดียเหมือนกั๋นหมดอะ สถานตี้ตรัสรู้ ต๋ำบลอุรุเวลา เสนานิคม พุทธคยา แคว้นมคธ นี่ อันนี้นะ ตรัสรู้นะ ต่อไปสถานตี้ปรินิพพาน สวนสาลวโนทยาน ต้นลังทั้งคู่ กรุงกุสินารา แคว้นมัลละ ศรัทธาเนอะ หลวงหัวเออ เข้าใจ๋เออ ก็สถานตี้เนาะ สี่สถานตี้แสดงปฐมเทศนา ป่าอิสิปตนมฤคทายวัน กรุงปาราณสี แคว้นกาสีนะหลวงเนอะ หลวงเคยไปเออ ฮะ เคยไปเออ อ้าว แล้วต่อไป เดี๋ยวจะเตรียมธรรมอยู่นะหลวงนะ อ้าว ข้อตี้สาม นี่ มีหลายข้อนะ เมืองสำคัญตี้เกี่ยวกับพระพุทธเจ้า เนี่ย เมืองสำคัญนี่มีหยังพ่อง เมืองเวสาลีนะ เมืองตี้มีภิกษุสงฆ์เกิดขึ้นครั้งแรกคือพระอัญญาโกณฑัญญะนี่ แล้วก็เป๋นเมืองตี้จัดทำสังคายนาพระธรรมวินัยครั้งตี้สองในประเทศอินเดียเนี่ย แล้วต่อไปเมืองราชคฤห์ ในราชคฤห์นี่ก็คือเป๋นเมืองตี้พระพุทธเจ้าทรงประดิษฐานพระพุทธศาสนาฝังหลากไว้กับเมืองแรกนะ ครั้งแรก เมืองราชคฤห์นะ ต่อไปเป๋นเมืองปาราณสี เป๋นเมืองตี้พระพุทธเจ้าทรงแสดงปฐมเทศนาโปรดพระปัญจวัคคีย์ เป๋นเมืองตี้ก๋ำเนิดหื้อมีพระรัตนตรัย เปิ้นว่าคือพระพุทธ พระธรรม พระสงฆ์ครบถ้วนบริบูรณ์ก่อนใผ นี่ ต่อไปเมืองกุสินารา เป๋นเมืองตี้พระพุทธเจ้าเสด็จดับขันธปรินิพพาน ถวายพระเพลิงพระสรีระของพระองค์ตี้หั้นน่ะเน่อ นะ เมืองกุสินารา แล้วก็ต่อไปเป๋นเมืองสาวัตถี เนี่ย เมืองใหญ่เหมือนกั๋นเน่อ ปาราณสี สาวัตถี หมู่นี้นะ เป๋นเมืองตี้พระพุทธเจ้าทรงประทับ เปิ้นจ๋ำวัสสาตี้หั้นเมินตี้สุดอะ เถิง 24 วรรษากั๋นนะดู จ๋ำวรรษาอยู่ตี้เมืองสาวัตถีนะ 24 วรรษา พระธรรมกำสอนส่วนใหญ่ของพระองค์ทรงแสดงไว้วิหารในเมืองแห่งนี้เน่อ เนี่ย ต่อไป เมืองสังกัสสะเนี่ย เมืองสังกัสสะเป๋นเมืองตี้พระพุทธเจ้าเสด็จจากสวรรค์จั๊นตาวติงสา คือดาวดึงส์ หลังจากตี้ทรงแสดงพระอภิธรรมไปโปรดพระพุทธมารดาแล้ว เปิ้นเรียกว่าวันตักบาตรเทโว นี่ วันตักบาตรเทโวนะ สาระ วันตักบาตรเทโว ต่อไปนี่ บุคคลสำคัญในครั้งพุทธกาล สมัยตี้พระพุทธเจ้ายังตุ๋นอยู่นี่นะ มีใผพ่องนี่เนาะ พระภิกษุ พระอัญญาโกณฑัญญะปฐมสาวก องค์แรกในพระพุทธศาสนาเน่อ คืออัญญาโกณฑัญญะ มีหยังพ่อง มีเอตทัคคะ เอตทัคคะ เอตทัคคะเนาะ ความเป๋นเลิศในทางรัตตัญญู ฮู้แจ้งก่อน ฮู้แจ้งธรรมก่อนผู้อื่นเนี่ย เปิ้นหันธรรมก่อน บวชเป๋นองค์แรกนะ อัญญาโกณฑัญญะ เป๋นตุ๊เจ้าตุ๋นแรก ต่อไปสอง พระสารีบุตร นี่ อัครสาวกเบื้องขวา มีเอตทัคคะ ความเป๋นเลิศ ทรงมีปัญญานัก นี่ มันมีปัญญานะ พระสารีบุตรนี่นะ ต่อไปพระโมคคัลลานะ พระโมคคัลลานะนี่ อัครสาวกเบื้องซ้าย มีเอตทัคคะ ความเป๋นเลิศในทางมีฤทธิ์ มีฤทธิ์นักนะ สาระ นะ โมคคัลลานะนี่มีฤทธิ์นัก สามารถดำดินเหาะเหินเดินอากาศได้หมดอะนะ ไปดับเปลวไฟหม้อนรกก็ได้วะ ผลสุดท้ายก็ถูกโจร 500 ทุบตี๋จ๋นกระดูกละเอียดเป๋นเม็ดข้าวสารวะนะ ต่อไปพระอานนท์นะ พระอานนท์นี่ก็โอรสของพระเจ้าสุกโกธนะ มีเอตทัคคะ ความเป๋นเลิศทางพุทธอุปัฏฐากเนี่ย เปิ้นอุปัฏฐากนะ พระอานนท์น่ะ ปัดวีอยู่ตังหลังตลอดเวลา ปฏิบัติรับใช้พระพุทธเจ้า ปัดวีอยู่ตังหลังถวายงานพัดอะ ต่อไปพระศิวลี นี่ ใผฮู้จักพ่องพระศิวลีนะ เป๋นโอรสของพระนางสุปวาสา มีเอตทัคคะ มีความเป๋นเลิศในทาง มีลาภสักการะ มีลาภนักนะ บ่ใจ้ลาบ ลาบกอกๆ บัฟฟาโล กอกๆ บ่ใจ้นะ ลาภก็คือมี เปิ้นมีข้าวของเงินทองนักอีกอะ เปิ้นว่าบ้านใดเมืองใด ตี้เปิ้นแห้งแล้งนี่นะ ตี้เปิ้นอับจ๋นกั้นอยาก นิมนต์ไปเต๊อะ พระสารีบุตรนะ พระศิวลี เปิ้นไปเนี่ย โอ้ ลาภสักการะเกิดขึ้นนักเน่อ ศรัทธาเน่อ จะจ้วยเปิ้นนี่นะเนาะ ต่อไปสามเณร สามเณรนี่ก็คือสามเณรราหุล สามเณรตุ๋นแรกนะ สามเณรราหุล ซึ่งเป๋นโอรสของพระนางยโสธรา และก็เจ้าชายสิทธัตถะ เอตทัคคะ เป๋นเลิศในทางใคร่ต่อการศึกษาเนี่ย เปิ้นโหมศึกษานะ สามเณรอันนี้นะ สามเณรราหุล ต่อไปภิกษุณี เอ้า ภิกษุณี หนึ่ง มหาประชาบดีโคตมี ธิดาของพระเจ้าอัญชนะนี่ เปิ้นมีเอตทัคคะ ความเป๋นเลิศในทางรัตตัญญูแต๊เมาะนะ ฮู้แจ้งในธรรมก่อนภิกษุณีอื่น นี่ ต่อไปนางเขมา เขมาธิดาของพระเจ้าสาคละนะ มีเอตทัคคะ ความเป๋นเลิศในตางปัญญานักแต๊เมาะ มีผญาปัญญาดี ต่อไปนางอุบลวรรณา นางอุบลวรรณานี่เป๋นธิดาของเศรษฐีกรุงสาวัตถี มีเอตทัคคะ ความเป๋นเลิศในตางมีฤทธิ์นักแถมแล้ว ต่อไปนันทา นางนันทานี่ก็เป๋นธิดาของพระเจ้าสุทโธทนะ มีเอตทัคคะ ความเป๋นเลิศตางยินดีในฌานเน่อ เปิ้นมีฌาน ต่อไปนางปัตตาจารา นี่ปัตตาจาราฮู้จักกั๋นเน่อ นางปัตตาจารานี่มีความตุ๊กข์หลายอย่าง ผัวก็ต๋าย ลูกก็ต๋าย ป้อแม่ก็ถูกไฟไหม้นะ จ๋นเป๋นผีบ้าไปกั๋น นางปัตตาจารานี่ธิดาของเศรษฐีกรุงสาวัตถี มีเอตทัคคะเป๋นเลิศ ทางรอบรู้พระวินัย สุดท้ายเปิ้นก็นะ มาบวชเป๋นภิกษุณีนะ ฮู้ธรรม ต่อไป อุบาสกเนาะ ต๋อนนี้เป๋นอุบาสก เจ้าอุบาสิกานี่เป๋นแม่ญิง อุบาสกเป๋นป้อจายเนาะ ตาปุสสะมัลลิกะนี่ ป้อก้าสะจาวเมืองอุกละ เอตถะคะเป๋นเลิศ ตางอุบาสกกู้แรกตี้เถิงพระพุทธพระธรรม เป๋นสรณะก่อนผู้อื่นเนาะ ขณะนั้นยังบ่มีพระสงฆ์เตื้อนะ ต่อไป ชีวกกุมารทัตนะ ชีวกะ ชีวกกุมารทัต บุตรของพระนางสาละวดี มีเอตถะคะเป๋นเลิศในตางเหลื่อมใสในพระพุทธเจ้านะ ฤๅษีชีวกนี่เปิ้นนั้น กุมารทัตนี่เปิ้นเป๋นอันหมอยาด้วยนะเนาะ ต่อไปมหานามะนี่ มหานามะนี่เป๋นโอรสของพระเจ้าอมิโตธนะ มีเอตถะคะเป๋นเลิศเนาะ ความเป๋นเลิศในตางถวายของอันประณีต เป๋นของประณีตบรรจงนะ ต่อไปเป๋นอุบาสิกา อุบาสิกาก็คือแม่ญิงนะ เจ้าภิกษุณีก็คือเป๋นอัน เป๋นแม่ญิงเหมือนกั๋นนะ อุบาสิกานี่ก็คือนางสุชาดา โธ่ อันนี้เป๋นระดับแนวหน้าเลย นางสุชาดา ก็คือเป๋นธิดาเศรษฐีบ้านเสนานิคม มีความเป๋นเลิศตาง เปิ้นว่าตางเถิงสรณะในพระรัตนตรัยก่อนผู้อื่น เนี่ย นางวิสาขะ นางสุชาดานะ นางสุชาดานะ เจ้าวิสาขาเด้อ ต่อไปนางวิสาขา นี่ สองนี่นะ นางวิสาขา นางวิสาขาเนี่ย ธิดาของธนัญชัยเศรษฐีนะ เป๋นลูกสาวของธนัญชัยเศรษฐี มีความเป๋นเลิศในตางถวายตานหนักนี่ นางวิสาขานี่ ไปอยู่กับปอโผ ปอโผก็บ่สู้ เอาเข้า เอาเข้า จ๋นว่ายอมฮับ ยกหื้อเป๋นแม่ได้ว่ะ แม่ แม่เนาะ เออ ปอโผเนี่ยฮ้องเป๋นอี่แม่ว่ะ แล้วก็นางวิสาขาเนี่ย เปิ้นเข้าวัดออกวัด ก๋านเข้าไปนะ เปิ้นติ๋วของไป น้ำปานาก้าเนี่ย เวลาเถิงเตียงเดี๋ยวก่อน เอาอันของคบของฉัน อาหารภัตตาหารเพลนี่ก่ะ ปิ๊กมาก็แบมือเปล่า เออ ไปปฏิบัติเจถู ไปเนี่ยก่ะ เหมือนเฮาตังเฮานี่ มาเนาะ ไปมือเปล่า ปิ๊กมาโปดติ๋มก๋วย ปิ๊กมานี่ติ๋มเปาะติ๋มก๋วย โอ้ ก็เปิ้นเอาปันนะ เป๋นหยังก็บ่เป๋นบาปแล้วลงเนาะ ของวัดของวาแล้วกั๋น ตุ๊เจ้าเปิ้นเอาปันเนี่ย บ่มีบาปเนาะ อนุญาตนะ ดีแล้วเฮาไปแมทอะ ไปแมทเอามาเนี่ย โอ้ น้ำใยเนี่ยหมด หน่วยอันผางนี่มันเหมาะเลยนะ เอาไปเด็ดกิ๋น เอาใส่ เอาไปต๋ำบ้านบ่ะ เนี่ย มันบอกเปิ้นแมทเอามาเนี่ย แมทก็คือหลักเอา เอา นางวิสาขาเนาะ ต่อไปทั้งสองคนเนาะ ชุชุตรา เออ ชุชุตรานี่มันก็ได้ยินกั๋นเนาะ ธิดาของข้าบดีกรุงโกสัมพีนะ มีความเป๋นเลิศตางพหุสูตรนี่ สอบฟังหนักเนาะ ต่อไปข้อตี้สี่สุดท้าย สามาวดี นางสามาวดีนี่เป๋นธิดาลูกสาวของเศรษฐีกรุงภัทรวดีนะ เอตถะคะ ความเป๋นเลิศในตางอยู่โดยเมตต๋า อยู่โดยเมตต๋า นี่ ศรัทธา นะ อ้าว จบลงไปนะ อันบทนี้ก็จบลงไปเนาะ อันนี้วันสำคัญแล้วก็บุคคลสำคัญตางพระพุทธศาสนา ญาติโยมตังหลาย เอามาสาธกยกมาหื้อศรัทธาได้ฟังกั๋นก็จบลงไปนะ กำเดียวตุ๊ลุงก็จะเซาะนิทานมาเล่าแถมอีกอะนะ อันนี้ก็ขอบคุณเนาะ หนังสือปอผญา โดยปอครูอาจารย์ศรีนวล แก้วสุขเนาะ มหารัตนอุบาสก เปิ้นก็ปฏิบัติธรรมเข้าเถิงธรรม ลิขิตขีดเขียนมานะ เป๋นปอบเปิ้นถวายสองตุ๊นนั่นน่ะ มีสองเล่ม ถวายต้านพระครูสถิตสารคุณเล่มนึ่ง ถวายตุ๊ลุงเล่มนึ่ง เป๋นปอบผญา ตุ๊ลุงก็เอามาเนี่ย ขยายหื้อศรัทธาได้ฟังกั๋นนะ อันนี้คือของปอครูศรีนวล แก้วสุข จากน้ำดิบน้อยเนาะ ต่อไปตุ๊ลุงก็จะเอาธรรมมาเตสน์กั๋นเนาะ เอาธรรมมาติดก่อน ธรรมละไม้เน่อ ยองก็บ่เซิง เมืองก็บ่ใจ้ คล้ายๆ กับขมุ อันนี้ก็ต๋ามตี้อันซองเนาะ ก็มีคุณพ่อศรีลา คุณแม่บุญศรี สร้างเล็ง เปิ้นอยู่บ้านตุ่นผึ้ง อำเภอเวียงหนองหล่อง วันนั้นไปอันงานปอยหลวงวัดตุ่นผึ้ง ไปปะใส่แม่บุญศรี โอ้ย เปิ้นเอาโคตานเข้าวัด แม่บุญศรีก็กำขันเนี่ย โป๊ดโต ปิ๊นตี้เพาะตี้เปิงแต๊ๆ เน่อ ลูกหลานก็มาฟ้อนมาลำกั๋นตี้หน้าเวที เวทีก๋องแห่ปัดก้องก๋องวงน่ะ แม่บุญศรีก็หันตุ๊ลุงก็มาไหว้ แล้วก็มาฝากซอง โอ้ บุญนะฮักษาเน่อ ปะก็ฮอมกั๋นเตดตุ๊ลุงเขียนตั้งแต่เฮิรนมาแล้วนะ ไอ้น่ะ ฮู้ว่าตุ๊ลุงจะมาจ้วยงานก็ โอ้ ตึงฮู้ว่า เออ เปิ้นก็เลยเขียนซองมา วันนี้ก็จะเตดธรรมหื้อเน่อ จะเตดธรรมหื้อปอศรีลา แม่บุญศรี สร้างเล็ง อยู่บ้านตุ่นผึ้งเน่อ เวียงหนองหล่อง แล้วแถมต้านนึ่งก็เฮียตี๋ แม่คำปัน จุมาลีนะ หรือว่าคุณกำพลนี่นะ เฮียตี๋นี่ไปปะกั๋นตี้งานขาวดำศพตุ๊เจ้าตี้สิริมังคลาจารย์นะ เปิ้นก็ไปปฏิบัติจัดก๋าน ไปเขียนจื้อเขียนหยัง ไปมอบผ้ามอบสังอี้กะ เปิ้นจิตอาสาเหมือนกั๋นเน่อ เฮียตี๋นี่นะ เปิ้นอยู่บ้านปากตางเจริญ ขอตานน้ำตานธรรม อุทิศบุญกุศลฝากไปหาป้อหลวงอินถา แม่หลวงนองนี่นะ ทิพย์คำป้อนะ แล้วก็เตี่ยแผน แล้วก็แม่เชื่อม จุมาลี ด้วยเทอญ โอ้ ขอบคุณเน่อเฮียตี๋เน่อ แล้วก็แม่บุญศรี สร้างเล็งตวย อ้าว ต่อไปตุ๊ลุงก็ตั้งธรรมไว้ละ จะเตดน้ำเตดธรรม นิพพานสูตรเน่อ ต๋ามกำขอนะ เดี๋ยวชัยวัฒน์จัดให้ ฟังน้ำฟังธรรมแบบละไม้เน่อ ศรัทธาเน่อ แบบละไม้ ก็ฟังกั๋นไป กำเดียวก็มาว่า แล้วเซาะนิทานมาเล่าแถมเนาะ ศรัทธาเนาะ อ้าว ฟังธรรมก่อน นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถปิณฑิกัสสะ อาราเม อะถะโข สาวัตถิยัง วาสิโน มะนุสสา สัตถะกะมิโน โหนตุ สาธะโว ดูราสะปุริสะตังหลาย อิทัง สุตัง อันว่าสูตรอันนี้จื้อว่านิพพานสูตร อันต้านมหาเถระ มหาเถระหากสะได้สดับรับฟังจากมุขทวาร จากข้าอูบแก้ว แห่งตนผ่านแผ้วสัพพัญญู ต้านก็ได้มาสำแดงแก่มหาเถรเจ้า เมื่อเข้าประชุมสู่สังคายนาธรรมวันนั้นว่าดังนี้ ภันเต ข้าแก่มหากัสสปะเถรเจ้า อันว่าพระเจิงเงาโพธิญาณ เมื่อยังทรมานอยู่ในป่าเจตวัน โผดปัณณสัตว์สี่หมู่ในตี้อยู่ต่ำกลางสงฆ์ว่าดังนี้ สีลัง นะมะ กัตตะปัง สีลัง นะมะ รักขิตัง เมตตา กรุณา มุตุตา อุเปกขา นะมะ กัตตะปันติ ภิกขะเว ดูราภิกขุตังหลาย ปุญญัง นะมะ จื้ออันว่าบุญตังหลาย ปะติเตนะ อันผู้มีผญาเปิงกระตำแต๊แล สีลัง อันว่าศีลนี้ผู้มีผญาเปิงฮักษาหื้อมั่นคงแต๊แล อันว่าเมตตา กรุณา มุตุตา อุเปกขา ผู้มีผญาเปิงจ๋ำเริญภาวนาแต๊แล ภิกขะเว ดูราภิกขุตังหลาย เอ เหตุดังลือแล พระตถาคตะกล่าวว่า หื้อตานรักษาศีลและภาวนาอันจาหิด้วยมีแต๊แล สัตตานะมาจื้อ อันว่าสัตว์ตังหลายในโลกย่อมวิปโยคแปรปรวน สัตว์ตังมวลตี้มาบังเกิดเอาก๋ำเนิดในสงสาร บ่สุขสำราญมันเตี้ยง ฮู้ความเงี่ยงเปปาง แม้นจักมีพละก๋ำลังเปียงดั่งจ๊าง แม้นจักมีสัมปัตติแนบข้างมากลวงหลาย ก็ยังจักต๋ายบ่เว้น บ่มีจ้องหลีกเล่นแห่งตางต๋าย นามะรูปัง อันว่ารูปก๋ายต๋นตั๋วแห่งเฮานี้ไส้ ก็จักต๋ายวันนึ่งบ่สงสัย ความต๋ายนี้หากขับไปใจ๋ๆ อุปมาไว้ดั่งจ๊างฆ่าคน ปะเสติ ก็ไปแสวงหายังคนและสัตว์ เปื้อจักฆ่าหื้อต๋ายนั้นแล อันว่าวัยยะแห่งสัตว์และคนตังหลายนี้ ป้อยจักกลับคืนมาหื้อมีวัยยะอันหนุ่มนั้นก็หาบ่ได้ จะเตียมเปียบไว้อุปมาคือดั่งพระสุริยา อันขึ้นหนปุบวันออก ย่อมพัดเกี่ยวหล่อไปสู่หนวันตกใจ๋ๆ นั้นแล ประก๋านนึ่ง อันว่าอายุแห่งสัตว์ตังหลายนี้หาประมาณบ่ได้ พ่องก็อายุสั้น พ่องก็ยืนยาว ลางคราวได้ 4 ปี๋ 5 ปี๋ 6 ปี๋ 7 ปี๋ ป้อยต๋ายไปก็มี พ่องก็เป๋นดั่งฟ้าแมบยามเดียวก็มีแล ความต๋ายก็บ่มีผู้อาจห้ามได้ แม้นองค์พระเหง้าไท้สัพพัญญู ต๋นเป๋นคู่ม้างกิเลส ตังพระปัจเจกะและอรหันตา มีเตจะฤทธิอานุภาพยิ่งกว่าอินทาพรหมยมราชราชา ก็ยังดับขันธนิพพานเมี้ยนจาด บ่อาจหลีกได้เยื่องความต๋าย แม้นเป๋นเต้าพญามหากษัตริย์สะขวยเศรษฐี มีสัมปัตติหลายก๋อง ก็หลีปูนเสนาต่อหลวงหลาย ก็บ่อาจแลกซื้อความต๋ายไว้ได้ เต้าว่าละตุ๊กตอดไว้เป๋นสถาน มัจจุราชหาญแก่นกล้า มันก็บ่เล็งหน้าแห่งคนใดนั้นแล ประก๋านนึ่ง ใผบ่อาจกฎหมายฮู้ได้ยังปี๋เดือนวันยามต๋าย เต้ามีแต่องค์พระมุนีนายสัมมาสัมพุทธเจ้า และอริยสงฆ์โคตรเหง้าอรหันตา เหตุนี้ต้านผู้มีผญา จุ่งพิจารณาหื้อถี่หื้อฮู้แจ้ง ตี้เป๋นแก่นสารคือสาระเข้าของใจ๋เตตาน เปิดตัดมัจเฉรธรรมกำตันนี้ อันจักห่มหี่เข้าของ อันจักได้เป๋นตี้อุปถัมภ์เป๋นปาทะยัง คือเข้าห่อเป๋นเสบียงต่อตางไป คงขวายหาปัจจัยตังสี่หื้อแม่นตี้กองธรรม อย่าโลภอำนำมาจุกจ่าย อย่าฆ่าสัตว์ตัดจีวิตง่าย เมื่อตูนตานตกแต่งหื้อดีงามผาณีตต๋ามจารีตกองธรรมนั้นเต๊อะ ภิกขเว ดูราภิกขุตังหลาย กูพระตถาคตะตรัสฮู้แล้ว จึงนำมายังตานกาตาเตียมเปียบไว้หื้อต้านตังหลาย ได้สดับฮับฟังว่ายังมีเมืองอันนึ่งสุขเกษมยิ่งนัก ย่อมเป๋นตี้พักและอาศัยแห่งปัณฑิตะผู้ปัญญาไวฉลาด คือหมู่นักปราชญ์เจ้ามวลมี เป๋นสุขีเตี้ยงเต้า บ่มีวันแก่เฒ่าและต๋าย เต้าว่าหนตางตี้จักกฎหมายไปสู่เป๋นตี้สัตว์ร้ายอยู่อาศัย เป๋นต้นว่าราชสีห์ หมาใน เสือโคร่ง และเสือเหลือง ส่งเสียงร้องครางกาย และจ๊างลาย และผีป่าเนื้อไล่ล่าต๋ามตาง แม่นปุคคละผู้นาภูมิมาใค่ไปรอด หื้อมีปัญญาฮู้รอบมั่นกุงอยู่กับต๋น อันนึ่งเป๋นหนตางไก๋ไปยาก ต้องหาเข้าของมากหลายประก๋าน อันจักเป๋นเสบียงตางไว้ไปภายหน้า จึงจักป๊นป่ายืดยาวไก๋นั้นแล อันว่าเข้าของเงินคำ อันกูพระตถาคตะได้กล่าวว่าหื้อเอาไปนั้น บ่ใจ้เข้าของแต๊ คือหากมาได้อานิสงส์ส่วนบุญตานประกอบ ส่วนบุญตานอันจอบประกอบไปด้วยศีลธรรมภาวนากรรม และเอาแก้วตังสามเป๋นตี้จั้ง บทลำเปิงนั้นว่า พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ ดังนี้ไปเต๊อะ ผู้บ่เอาแก้วตังสามเป๋นตี้เปิ้งอาศัย ก็บ่อาจจะข้ามตางไก๋ย่านกว้าง คือว่าบ่อาจข้ามวัฏสงสารนั้นแล ภิกขเว ดูราภิกขุตังหลาย ตี้พระตถาคตะกล่าวว่าหื้อเอาข้าวน้ำโภชนะอาหารกับเครื่องอาวุธไปกับต๋น กับขี่ม้าอาจานัยไปปันหลอด จักได้จุจอดเถิงทองนั้น เป๋นตำนองเตียมแตกไว้ตี้แต๊ คือหากมาได้ของตาน คือกับตางอานิสงส์ ศีล 5 ศีล 8 ศีล 10 แขวดเตียมไป ตี้ว่าดาบกัญชัย ดาบแก้วสี่เถี่ยนกับต๋น อันนั้นก็คือ ได้ตี้แต๊ก็คือได้แก่อานิสงส์ภาวนาพรหมวิหารตังสี่นั้นแล ก๋านภาวนาพรหมวิหารมีอานิสงส์ 10 ประก๋าน ต๋ามดั่งพระจินมารเตสน์เตสนาไว้ บทกล่าวไว้มีดังนี้ สุขัง สุปาติสุขัง ปะฏิปุญจันติ นะปาปะกัง สุปินัง ปัสสติ มะนุสสานัง ปิโย โหติ อะมะนุสสานัง ปิโย โหติ เตวะตา รักขันติ นัสสะ อัคคิวา วิสังวะ กัมมะติ ตุวุตตัง จิตตัง สมาธิยา ยาติ มุขะวัณโณ มุขะวัณโณ วิปัสสิทาติ อัสสะ มูลเห กาลัง กะโรติ อุตตะริง อุปาติ วุจจันโต พรหมโลกุปปะโก โหติ กาถา อัฏฐกาถาอันนี้ อานิสงส์จี้จะไขว่า ปุคคละผู้ใดมาเอาเมตตาเป๋นตี้เปิ้งจ๋ำเริญธรรม จุคืนวันบ่ขาด ยามหลับก็เป๋นสุขเหลือหลาย ตื่นขึ้นมาก็สบายจมจื้น บ่ฝันหันร้ายหื้อตื่นตกใจ๋ แม้นไปตี้ตางใดก็มีผู้หุมรักใค่ ฝูงผีปีศาจน้อยใหญ่ ปิยาแปงเตวดา เตียมแฝงวงแวดเฝ้า ไฟยาพิษและหอกดาบนั้นเล่า บ่ฆ่าหื้อต๋าย จิตใจ๋มุ่งหมายเป๋นสมาธิได้เร็วด่วน ใบงานงา ใบหน้างามแลบล้วนผ่องผิวใส สติก็บ่หลงไหล เมื่อกระทำกาละมรณากัณฑ์สมภารยังบ่อาจ เถิงมรรคผลผลย่อมมีจั้นพรหมเป๋นตี้ไปบังเกิด อันนี้ก็เป๋นอานิสงส์อันล้ำเลิศแห่งเมตตา เอกาทัสสะ สำรวม 11 ข้อกล่าวอันด้วยเป๋นอันย่อปอตี้เข้าใจ๋ความ ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิพพานะสูตัง นิฏฐิตัง กิริยาอันกล่าวยังธรรมนิพพานสูตร โดยอันแควบอันย่อก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ได้เตสน์น้ำเตสน์ธรรมไป แล้วก็เปิดเพลงคั่นเวลาไปสองเพลง ลุกมากิ๋นน้ำ เตียวไปเตียวมา ยืดเส้นยืดสายหน่อยเนาะ มันนั่งมึนอะ ศรัทธานะ 2 ชั่วโมงเนี่ยต้องลุกกะก้ำนะ ลุกไปเตียวไปเตียวมา จิบน้ำหื้อหน่อยนึ่งนี่กะ ตะกี้ก็ลืมเอ่ยจื้อเปิ้นแหมคนนึ่งเนาะ เจ้าของภาพ เจ้าภาพกั๋นเตสน์ แม่บัวกาย ล่าคำ แม่บัวกาย ล่าคำนี่เปิ้นอยู่ปุ้น อยู่บ้านห้วยสะแหล ห้วยสะแหลนี่ตำบลหนองป๋าสะหวายกะหั้นเนาะ อำเภอบ้านโฮ่งนะ ก็เอาปอนตวยกั๋นเน่อ แม่บัวกายเน่อ เอาเตสน์น้ำเตสน์ธรรมไปละนะ ได้เอ่ยกำลุ่นไปยัง เดี๋ยวเอาปอนหื้อก่อนเนาะ เอาปอนหื้อก่อน วันนี้ก็ไม่มีเฮียตี๋ แม่คำปัน จุมาลี ปี้น้องบ้านปากตางเจริญ เฮียตี๋นี่จิตอาสานะ เปิ้นเป๋นตึงหนัง ป้อแม่เปิ้นเป๋นคนจีน ทำบุญตานน้ำตานธรรม อุทิศบุญกุศลไปหาป้อหลวงอินถา แม่หลวงนองเนาะ ติ๊บคำป้อ แล้วก็ตานไปหาเตี่ยแผน แล้วก็แม่เชื่อม จุมาลีเน่อ อันนี้เฮียตี๋ แม่คำปัน จุมาลี แล้วก็ป้อศรีลานะ ศรัทธาป้อศรีลา แม่บุญศรี สางเล็ง พร้อมครอบครัวลูกหลานบ้านตุ่นผึ้ง อำเภอเวียงหนองล่อง ก็เป๋นเจ้าภาพกั๋นเตสน์กั๋นธรรม ทำบุญไปหา จายาคกูล มุญญะ ทุกดวงวิญญาณตี้เปิ้นล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้าเน่อ แล้วก็แม่บัวกาย ล่าคำ บ้านห้วยสะแหลเนาะ โฮมกิ๋นโฮมตาน ฟังเตสน์ฟังธรรมตวยกั๋น พร้อมตึงหลวงตึงหลายนะหลวงเน่อ เอาปอนตวยกั๋นเน่อก่อน ยะถา วาริวหา ปูรา ปาริปูเรนติ สาคารัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว เตสน์น้ำเตสน์ธรรมปันปอนไปเป๋นตี้เรียบร้อย พูกตุ๊ลุงก็เซาะธรรมมาเตสน์แถม อยู่ได้กับธรรมนะ ศรัทธา จะเอาหยังมาอู้ล้ำเหลือตึง 2 ชั่วโมง ก็เอาธรรมมาเตสน์นี่กะ เป๋นจั่งเป๋นหมั่นเนาะ อาจ๋ารย์พระครูกัลยาณปราโมทย์ ตุ๊ลุงอู้ตึง 2 ชั่วโมง ตุ๊ลุงเอาหยังมาอู้ล้ำเหลืออี้นะ ก็ผมก็เอาธรรมเนี่ยเป๋นตี้ตั้ง หยิบเอาธรรมนั้นมาพ่อง หยิบเอาธรรมนี้มาพ่อง มันบ่ได้หัวขีดหัวอ่านไปต๋ามนั้นหรอก เนาะ กำปื้ดปี้เจ้าภาพ ก็ขออันขอบคุณอนุโมทนา เอา ต่อนี้ไปตุ๊ลุงก็เอาอันนี้มาว่าแถมกำนึ่งก่อนเนาะ นี่ อันนี้เป๋นหยัง หลักธรรมสามข้อสำหรับก๋านดูแลความฮัก นี่ มีหยังพ่อง นึ่ง เบญจศีล หรือว่าศีลห้า เหมาะสำหรับความฮักแรกเริ่ม จะคอยสอน คอยก๋ำกับ บ่หื้อฮักตั๋วเองมากเกินไป จะไปเบียดเบียนกู้ชีวิตของผู้อื่น ศีลห้านี้ยังเป๋นหลักประพฤติ หลักปฏิบัติธรรมตี้นำตางมนุษย์ไปสู่ความเจริญอีกตวย นี่ ข้อตี้สองเนาะ สองนี่ก็คือว่าทิศหกเหมาะสำหรับตี้เฮาฮัก แล้วก็ใค่ฮักใค่ปรารถนา และก็ฮักเมตต๋า ฮักเมตต๋าอารีเนื่องจากทิศหกเป๋นหลักธรรมตี้ใจ๊ก๋ำกับความสัมพันธ์ระหว่างบุคคลต่างๆ หื้อเป๋นไปอย่างราบรื่น ประกอบไปด้วยทิศเบื้องหน้าก็คือบิดามารดา ก็คือป้อแม่ของเฮาเนี่ยนะ ทิศตางหน้านี่ก็คือป้อแม่เฮา ทิศเบื้องขวานั่นก็คือครูบาอาจ๋ารย์ ทิศเบื้องหลังนั่นก็คือบุตรแล้วก็ภริยา ทิศเบื้องซ้ายก็คือมิตรแก้วสหายคำ มิตรสหายของเฮาเนี่ย ทิศเบื้องล่างก็คือคนฮับใจ๊คนงานต่างๆ อี้กั๋นเนาะ ทิศเบื้องบนก็คือพระสงฆ์สมณพราหมณ์เน่อ อันนี้ข้อตี้สองนะ ต่อไปข้อตี้สาม พรหมวิหารสี่เหมาะสำหรับความฮักตี้มีแต่หื้อ ตี้มีแต่หื้อนะ พรหมวิหารสี่เนี่ยนะ เป๋นความฮักตี้บ่มีข้อจ๋ำกัด บ่มีก๋านแบ่งแยก ดังหลักธรรมตี้ว่าเมตต๋า คือความฮักปรารถนาดีอยากจะหื้อผู้อื่นมีความสุข นี่ กรุณา คือเมตต๋าอย่างบ่มีขอบเขต บ่มีประมาณเนี่ย กรุณาเนี่ยนะ มุทิตาเหรอ เนี่ย ยินดีเมื่อผู้อื่นมีความสุข แล้วก็สุดท้ายคืออุเบกขา คือเป๋นก๋านวางใจ๋หื้อเป๋นก๋างเน่อ หลักธรรมตังสี่นี้เป๋นหลักธรรมเบื้องต้น ตี้ทำหื้อความฮักเป๋นฮักอันบริสุทธิ์ได้ นี่จบ อันนี้ก็พุทธิธรรมคนเดิมเน่อ ส่งเข้าประกวด ขอขอบคุณนะครับเน่อ เอา แล้วก็ตุ๊ลุงก็อันนี้มาว่า แต่เตียนจบอยู่กั๋นเนาะ เตียนจบอยู่ ตุ๊ลุงก็จะมีข่าวสารงานบุญ ข่าวสารงานบุญโตยของครูบาอาจ๋ารย์ ฝากประกาศมาเนาะ ศรัทธาญาติโยมตังหลาย เอาอันนี้มาว่าก่อน หลายอันหลายอย่างนะศรัทธา อันนั้นก็เปิ้นโต้งมา อ้ำ ผมว่าพ่องก่า เอาไว้ก่อนเนาะ อันนั้นม่วนงานสันแล้ว อาจ๋ารย์บุญเพลิน ยาวิชัย เอา สิ่งตี้ห้าม สิ่งตี้ห้ามยืมสามอย่าง นึ่ง ปืน นี่ เอาปืน เอายืมปืนเคียงละบ่าเนี่ย มันเดามายิงนกยิงช้างหมู่นี้ ดีๆ มายิงคนน่ะ เปิ้นสอบถาม โอ้ ปืนเคียง ได้ฮับโต้ษแตนเปิ้นนะ ศรัทธา ปืนนี่ห้ามยืมนะ เป๋นบ่ได้เป๋นเด็ดขาด เป๋นอาวุธโด วัตถุอนามาตย์โด ปืนนี่นะ ตุ๊เจ้าพกปืนก็บ่ได้นะ กำปืนก็เป๋นวัตถุอนามาตย์ ไปแตะควายตี้เป๋นตั๋วแม่ก็บ่ได้วะ เปิ้นว่า เปิ้นว่าหยังก็มาตุคามนี่นะ นึ่ง ปืนนี่ห้ามยืมเน่อ ปืนมันแต๊บก็ต๋ามเต๊อะ ปืนตี้เปิ้นเอาไปทำลาย ไปยิงเปิ้นนี่นะ มันเอาไปทำลาย เอาไปขว้างลุ่มน้ำปู้น เพราะว่าหาหลักฐานบ่ได้วะนะ อันนี้ปืนนี่ห้ามยืม สอง รถยนต์นี่ รถยนต์นี่เฮาจะยืมไป มันเอาไปต่าง สามคนนี่ก็มันมาต่างไอ้อื้อลอ ต่างหยังไอ้นั่นน่ะ เปิ้นยับได้ก็นี่รถใผน่ะ นะ ทะเบียนรถ โอ้ เป๋นรถเฮาเนี่ย สมรู้ร่วมคิด เอาแหลมแล้ว ติดหาง แต่ว่าติดหางเหล็ก ติดหลังแหอีกเนาะ รถได้ไปยืมก็ได้ มันจะปี้จะน้องได้ไปหื้อยืมเนาะ โอ้ สุมาเต๊อะ ตุ๊ลุงว่าหื้อหน่อยเนาะ ศรัทธา วันซืนนะก็ได้นะ ตุ๊ลุงก็อัน หลวงพ่อเปิ้นไป อัน ลุงดอยเปิ้นก็บอกว่า ตุ๊ลุงเฝ้าวัดเน่อเนี่ย ตุ๊ลุงเฝ้าวัดเน่อ มันต้องอยู่ต๋นไปต๋นนานะ ตุ๊ลุงก็เฝ้าวัดน่ะ นอนหลับหื้อหน่อยก็ มันก็วันรถเครื่องไม่ขึ้นมานี่นะ หลวง รถใหม่นะ รถยี่ห้อดาริม รถสีเขียวไว้นะ สุมาเต๊อะ กั๋นเปิ้นฟังนะ ก็อู้เป๋นอุทาหรณ์ได้ ก็เตียวไปเตียวมา หมาก็เห่า เอ๊ะ มันเป๋นใผ ตุ๊ลุงก็อดบ่แป๊ก็เตียวออกมานะ มันก็มาหันตุ๊ลุง มันก็ง่อมเข้ามานะ โอ้ หลวงพ่อ ไอ้ดอก มันฮ้องเฮาเป๋นหลวงพ่อกั๋นนะ ว่าใจ๋ดี บ่ได้ว่าแต่มานิมนต์ก่า นิมนต์ใจ๊ ถวายสังฆทานกั๋น บ่ได้ว่ามีหยังโยมไอ้เนาะ บ่าเดี่ยวนี้นะ ผมมีความตุ๊กข์นะตุ๊ลุงนะ เฮ้อ ตุ๊กข์หยังนะ ก็อัน รถผมยางระเบิดอยู่อู่ ว่าบ่าเดี่ยวนี้ผมยืมรถเปิ้นมา ยืมรถอู่มานะ ผมขอสตางค์ตุ๊ลุงสัก 400 อ่ะ ดู อันนี้เอามาอู้ฟังนะ อันนี้ประสบความว่ามันซื่อเนื้อได้นะ โอ้ ตุ๊ลุงไปเอาสตางค์ตี้ไหนมาตึง 300-400 ตุ๊ลุงมาเฝ้าวัดหื้อเปิ้นเน่อ นี่นะ ตุ๊ลุงมีสตางค์มันจะไปฮับตานตี้ไหนนี่ เฝ้าวัดได้เน่อ นี่นะ มันก็ขึ้นอู่หมอแล้ว มันขึ้นไปอย่างเดียวนะ นู่นเนาะ มันก็ตึกมันตื้ออย่างเฮ้ย ผ่อไปละเนี่ย จดทะเบียนบ่ได้ก็ วัดตังหลาย ถ้าฟังก็ฟังไว้เน่อ อันนี้ตุ๊ลุงก็โดยความตี้ว่า มันแต่ว่า บ่ใจ้ว่าตุ๊ลุงจะไปรังเกียจเปิ้นนะ ใจ้ว่าแต่ไปรังเกียจนะ แต่ว่าเปิ้นมาอี้นะ เปิ้นก็ โอ้ ก็อันนี้ก็เกยมีกับเฮาแล้วนี่ เฮาก็เกยหื้อแล้ว อันนี้เจ้า อันนั้นเปิ้นก็บอกว่าจะไปตังฮอดตังหยังเนี่ยนี่ ซ้ำเตื้อก็ว่าน้ำมันหมดก้า ซ้ำเตื้อก็ยางรถระเบิด มันมีประจ๋ำอะหลวง แล้วก็ครูบาอาจ๋ารย์จะไปหื้อเน่อ มียามต๋าย ก็ตุ๊ลุงก็บ่หื้อนะ ก็อีดูมันก็แหละนะ มันเป๋นอย่างอี้นะ ศรัทธา เออ เถิงไหนละ อ้าว ปืนนี่ก็ห้ามยืม รถนี่ก็ห้ามยืมนะหลวงเด้อ สามเมวะ สุมาเด้อ เออ อันนี้ก็จบไปเนาะ ศรัทธานะ เอา แถมกำนึ่ง สัจพจน์ของชีวิต นี่สามอย่างนะหลวงนะ โอ้ อันนี้หนังสือใผเนี่ย โอ้ อันนี้คติธรรมของอาจ๋ารย์นิพนธ์ด้วยเนี่ย คนโคราช คติธรรมเนาะ ของตุ๊ปี๋นิพนธ์ วัดพระธาตุดอยสะเก็ด เข้าท่าเนาะ อันนี้นะ เข้าท่า คติพจน์ของชีวิตเปิ้นมีสามอย่างนะหลวงเนาะ นึ่ง เมื่อว่าวัยเฮายังหนุ่มเนี่ย มีเวลาแข็งแรงแฮงดี แต่บ่มีเงิน แน่ บ่มีเงิน เดี๋ยวเฮาไปตกลูกตกเมียแล้ว โอ้ แต่ไปแอ่วหาแม่ก็ได้ ก็มันมีเงินได้แม่ก็ เนี่ย สอง เมื่อว่าวัยเฮาเนาะ วัยเฮากลางคน มีแฮง มีแฮงแล้ว แล้วก็มีเงิน แต่บ่มีเวลานะเหมาะ มีเวลานะเหมาะ ไปหาแม่เด้อ มีเวลา ข้อตี้สาม เมื่อวัยเฮาชราแล้ว เออ มีตึงเงิน มีตึงเวลา ไปหาอี่แม่ อี่แม่บ่มีหื้อแล้ว อย่างนั้น ศรัทธา อย่าไปเข้าวัดยามแก่ อย่าไปฮักพ่อแม่ยามเมื่อพ่อแม่นั้นเจ็บป่วยเมื่อยไข้ ต๋ายไปก็ดี นี่ เออ อันนี้ก็เป๋นคติธรรมเนาะ ศรัทธาญาติโยมตังหลาย ใผตี้มีป้อมีแม่นะ หมั่นไปเยี่ยมไปจายพ่องเน่อ สองเตวดาเตวบุตรนี่นะ อันนี้เป๋นพระเจ้าคินเฮานะ ยามเมื่อว่า สมมุติว่า เออ ยามเมื่อก่อนนะ ตุ๊ลุง กันว่ามีแม่อยู่ก็กันไปหาแม่ก็ม่วนอกม่วนใจ๋อันนี้นะ เอาสตางค์ไปปั๋นเปิ้นพ่องก้า อันนี้ แต่ก็เอายุกเอายา มีหั้นเตื้อนึ่งนะ วันเกิดอี่แม่น่ะ ตุ๊ลุงซื้อจี่หูมาน่ะ จี่หูอี่แม่น่ะ ซื้อผาก มันมีตังค์เต้าอั้น เออ แล้วผากแล้วตุ๊ มันจะเปิ้งเหย ซื้อหื้อผากอะ เขาก็ปี้หน้ากั๋น ตุ๊มีตังค์เต้าอั้น ซื้อจี่หูอะ ตี้เปิ้นเอาเป๋นทองคำกั๋น เป๋นคำกั๋นนะ ตี้เปิ้นเอาใส่หูน่ะ เออ ก็อันเป๋นวันเกิดอี่แม่นี่กะ แล้วเดี๋ยวนี้มี อ๋อ อี่แม่นี่ เออ ไปก้าถ่านเลย เอี้ยเนาะ ศรัทธาญาติโยมเน่อ จะใค่อยากใค่กิ๋นเนี่ย ยามเมื่อเปิ้นเคี้ยวติ๋มปาก ได้เอาหื้อเปิ้นเต๊อะนะ หื้อเปิ้นกิ๋นเปิ้นหยังเนาะ ดูแลป้อแม่ดีๆ เตวบุตรเตวดาเฮา พระเจ้าคินเฮาเน่อ แล้วก็เวลาเปิ้นล่วงลับดับขันธ์ไปก็หมั่นตานกับข้าวหื้อเปิ้นพ่องนะ ต๋อนนี้ไปตุ๊ลุงก็ขอเมตต๋าเวลาจะประกาศข่าวสารงานบุญกั๋นเน่อ ข่าวสารงานบุญตี้มีมานี่ก็วันนี้ละเน่อ ตี้วัดป่าตาล พระลูกวัดเปิ้นมรณภาพนะ วัดป่าตาลบ้านแซมนี่นะ ต๋ำบลม่วงน้อย อำเภอป่าซาง เปิ้นจื้อว่าพระธวัฒน์ ทิตสุโข อายุเปิ้น 62 พรรษา 11 เน่อ อันเป๋นลูกศิษย์ลูกหาของตุ๊ปี๋ลง ตุ๊ปี๋ลงนี่ก็ เปิ้นอยู่เมืองน่านปู้น ทุ่งผึ้ง จังหวัดน่าน อำเภอทุ่งช้าง จังหวัดน่าน เปิ้นจะประชุมเพลิงวันนี้แล้วเน่อ ตี้หน้าวัดป่าตาลเน่อ ในเมตตาบารมีธรรมอาจารย์ ท่านพระครู หรือว่าท่านพระอาจารย์เจ้าอธิการวิชาสุจินโน ในราชทินนามใหม่ของเปิ้นก็พระครูสุจินธรรมานุวัตร จื้อเปิ้นงามเนี่ย พระครูสุจินธรรมานุวัตร ตุ๊ปี๋ชา เปิ้นเป๋นเจ้าคณะต๋ำบลม่วงน้อยตวย ก็วันนี้เปิ้นจะประชุมเพลิงเน่อ ศรัทธาญาติโยมอยู่ละแวกใก้เคียงก็ไปร่วมบุญกุศล ใผจะไปเปิดโฮงตาน ใผจะไปร่วมปู๋จาไม้ โลไม้เงิน โลไม้คำ ปู๋จาผ้าปังสุกุลก็เจิญกั๋นได้นะ ตี้วัดป่าตาลนะ ตุ๊ลุงก็จะเอาผ้าเอาไตรปัจจัยไปฮอมตวยวันเนี้ยนะ จะไปปะตุ๊ปี๋ลงตวยเนาะ ตุ๊ปี๋ชาตวย เอาต่อไป อันนี้ก๋ำหนดก๋านทำบุญสัตตมวัน 7 วัน ตี้เปิ้นล่วงลับดับขันธ์ไปก็มี ในเมตตาบารมีธรรม หลวงป้อต้านพระครูปัญญาภิราช พระครูปัญญาภิราช อดีตเปิ้นตี้ปรึกษาเจ้าคณะตำบล แล้วก็อดีตเจ้าวัดวัดแม่สอยตวยเนาะ ในวันศุกร์ตี้ 24 นะ วันเฮือกั๋นนะเนาะ 22 วันนี้ 23 24 วันเฮือเนาะ วันศุกร์นะ เปิ้นจะปิดศพไว้ก่อนนะ ขอไปแสดงความไว้อาลัย ไปโฮม ใผจะเป๋นเจ้าภาพสังฆาโฮงตานก็เจิญกั๋นได้เน่อ ตี้วัดแม่สอย ในเมตตาธรรมหลวงป้อพระครูปัญญาภิราช อดีตตี้ปรึกษาเจ้าคณะตำบล อดีตเจ้าอาวาสวัดแม่สวยเนาะ เอางานต่อไป อันนี้ก็งานออกเมรุพระราชทานเพลิงศพ วันพูกนี้แล้วเนอะ วันตี้ 23 นะ โอ้ ครูบาอาจ๋ารย์ก็ละสังขารไปจัดหลายนะ ตุ๊น้อยก็เหมือนกั๋นเนาะ โอ้ เป๋นตี้ผ่านนะ สะดานน่ะ มัจจุราชก็สาดไปสาด แต่เจิญโฮมทำบุญเป๋นเจ้าภาพ แล้วก็งานพระราชทานเพลิงศพหลวงป้อต้านพระครูสุนทรพรหมคุณ เปิ้นว่าวงเล็บหลวงปู่ครูบาบุญชุมขันติโกเนอะ เปิ้นอายุ 85 ปี๋ พรรษา 75 ดูสะดา ตี้ปรึกษาเนอะ อดีตตี้ปรึกษาเจ้าคณะอำเภอจอมทอง อดีตเจ้าอาวาสวัดน้ำตกแม่กลาง วันพูกนี้เป๋นวันตี้ 23 เปิ้นก็จะได้อังคารราธนายังสรีระร่างอันไร้ดวงวิญญาณของครูบา ลงสู่นอนปราสาทเมรุใหม่นกหัสดีลิงค์ นกหัสดีลิงค์ตี้ลานจอดรถตี้หน้าวัดเปิ้นเน่อ ในวัดอะนะ ข่วงแก้วอารามตังสามเน่อ วันพูกนี้นะ ศรัทธา วันตี้ 23 ใผจะไปเปิดธงตาน ใผจะไปร่วมงานก็เจิญได้เน่อ งานนี้อันต้านอาจ๋ารย์เชื้อเปิ้นจะไปเป๋นโฆษกะโดย อาจ๋ารย์เชื้อ ก็เจิญเน่อ ตี้วัดน้ำตกแม่กลางนะ ตี้วัดงามๆ นะซะ ตี้ลานจอดรถเปิ้นหั้นนะ วันพูกนี้เปิ้นจะได้เริ่มพิธีละนะ เปิดศพ 24 25 26 มีนา ก็เจิญร่วมทำบุญแอ่วงานฉลองปอยหลวงเสนาสนะภายในวัด ตี้วัดบ้านก่องศพท้าเน่อ วัดบ้านก่องศพท้า ตำบลปากบ่อง อำเภอป่าซางนะ วันตี้ 24 25 26 มีนาเน่อ งานปอยหลวงนะ ตี้วัดบ้านก่อง โอ้ เมินแล้วเน่อ บ้านก่องเปิ้นมีปอยหลวงนะ ป้อแสนเขาเป๋นอันจู้เขานี่ 24 25 26 ปอยหลวง เออ อันนี้ก็มีนาเหมือนกั๋นเน่อ ตรงกั๋นนะ 24 25 26 มีนานี่ งานปอยหลวงฉลองวัดต้นโชคนะ วัดต้นโชค ตำบลเมืองจี้ อำเภอเมือง จังหวัดละปูนเน่อ เปิ้นฉลองหลายอย่าง พระพุทธไสยญาติ พระเจ้านอนโตย อาคารปฏิบัติธรรมโตย แล้วก็ฉลองกุฏิรับรองก๋ำแปงวัดแถม 50 ห้องดู แล้วก็ห้องน้ำแถม 20 ห้อง โอ้โห มันปอหลายล้านเนาะ ศรัทธา เอากุมกั๋นกำเดียว เอากุมกั๋นกำเดียว โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์ถาวร ธรรมบโรก็หาได้ เออ โทว่าถาวโรน่ะ ธรรมบโรกั๋นเนาะ อันนี้แม่หลวงเปิ้นโทร อัน โทรมา ป้อหลวงทวี ลังกาพิน ไวยาวัจกรวัดนะ ประดาเรื่องคณะศรัทธาไฟแป้น ต้นโชคจ้วยกั๋น งานต่อไป ศรัทธาญาติโยมตังหลาย 18 19 20 แล้วไปแล้ว อันนี้ถ้าหลายสายเนาะ แล้วก็อันนี้ วันตี้ นี่ก็แล้วไปแล้ว ตุ๊ลุงก็บ่ได้เร่งเนาะ แล้วก็งานต่อไป เจิญร่วมทำบุญเน่อ ศรัทธาญาติโยม อันนี้ก็งานปอยส่างลองเน่อ ปอยส่างลองโบสถ์ลูกแก้วตี้วัดป่าปี้ วงเล็บพระเจ้าอมลิ้น อยู่ในเขตตำบลสบแม่ข่า อำเภอหางดง จังหวัดเจียงใหม่ ระหว่างวันตี้ 7 8 9 เมษาปู้นเน่อ 7 8 9 เมษานี่เปิ้นจะปอยส่างลอง หรือว่าโบสถ์เณร โบสถ์นั้นลูกแก้วนะ จัดหารายได้ทำบุญเรื่องเปิ้นนี่ก็เปื้อจะได้จัดซื้อตี้ดินขยายวัดป่าปี้ตวยเน่อ อันนี้ก็ไปร่วมบุญกั๋นเน่อ แล้วก็ปี้น้องสกายร่วมใจ๋ สกาย 5 ศรัทธาในพระสัทธรรม ฝากประกาศมาเน่อ งานต่อไปศรัทธา วันตี้ 3 วันตี้ 3 เมษา 66 นี่ก็ตางคณะสงฆ์ตำบลดอยหล่อเขต 1 เขต 2 ตึงสองเขตนี่เปิ้นจะมีก๋านบวชเณรสามเณรภาคฤดูร้อน ในวันตี้ 3 เน่อ บวชเณรหมู่นะ ใผตี้มีกุลบุตรหรือว่ามีลูกมีหลานก็เอามาบวช บวชฟรีเน่อ ตี้อันสบแม่ข่าตี้อันหั้นนะ ป่าปี้นี่ก็บวชฟรีเน่อ บวชฟรีหมดอะ บ่ได้มีค่าใจ๊จ่ายสักอย่างอะนะ ตี้อันวัดดอนจืนเน่อนี่นะ ตี้วันตี้ 3 นี่นะ เปิ้นจะบวชกั๋นตี้วัดดอนจืน ตำบลดอยหล่อ อำเภอดอยหล่อนี่นะ ในเมตตาธรรมอาจ๋ารย์พระครูมานะสุทธิกร เจ้าอาวาส และเปิ้นเป๋นครูสอนพระเณรตวย แล้วก็เปิ้นก็ฮับภาระเอาลูกเณรไว้หั้นนะ จะบวชตั้งวันตี้ 3 เถิงวันตี้ 10 เมษา สิ้นสุดโครงก๋านเน่อ วันตี้ 3 เมษาเน่อ ศรัทธาญาติโยมตังหลาย จะเป๊กเป๋นตุ๊เจ้าก็ได้นะ บวชฟรีหมดอะนะ แล้วก็วันตี้ 6 เถิง 12 เมษา อันนี้ก็ บวชเณรหมู่เหมือนกั๋น ตำบลยางครามเน่อ แต่บวชกั๋นตี้วัดใหม่พัฒนานะ วัดของเจ้าคณะตำบล พระครูสถาพรพัฒนารังสี ในวันตี้ 6 เมษาเถิง 12 เมษานะ วันตี้ 6 นี่ก็คือเปิ้นจะบวชละนะ วันตี้ 7 ตำบลเปิ้นก็มีพระครูนะ ได้รับเลื่อน ได้รับเป๋นพระครูนะ วัดยางครามนะ ตุ๊ปี้จิรเดช อนาลโส โอ้ ราชดินนามเปิ้นก็งามเน่อ พระครูวิพัฒน์บุญญาสาร นี่ จื้อของตุ๊ปี้เดชนะ ตำบล วัดยางคราม พระครูวิพัฒน์บุญญาสาร นี่ วันตี้ 7 เปิ้นก็จะไปฮับละตี้วัดพระธาตุศรีจอมตองนะ โอ้ หลายเน่อ อันนี้ก็ข้อมูลจากพระครูธีรกิจจาธิคุณ พระครูธีรกิจจาธิคุณนี่เปิ้นอยู่วัดปากล่อง ตำบลน้ำดิบ เปิ้นก็จดเน่อตุ๊ลุงนะ ตี้วัดหลายแก้วก็ได้ฮับเป๋นพระครูนะ อาจารย์ลือชัย เลขาเจ้าคณะอำเภอบ้านโฮ่ง ในราชดินนามตี้พระครูสุนทรรัตนภิวัฒน์ ดู รัตนาภิวัฒน์ โอ้ งามเน่อ พระครูสุนทรรัตนาภิวัฒน์นะ อาจารย์ลือชัย วัดหลายแก้ว แล้วก็วัดบ้านเวงเหรอ นี่ ท่านขุนพล ตุ๊ปี้พล ท่านปลัดก็ได้เป๋นพระครูใหม่นะ ในราชดินนามตี้พระครูจิรปุญญโชติ นี่ พระครูจิรบุญญโชติ บุญโชติอะนะ อันนี้บ้านเวง จื้อก็งามเนาะ ศรัทธาเนาะ แล้วก็วัดโบสถ์น้ำดิบ นี่ ตุ๊ปี้หนุ่ม นี่ก็พระครูวิโรจน์ชัยพร พระครูวิโรจน์ชัยพร นี่ ตุ๊ปี้หนุ่มนะ เปิ้นอยู่วัดโบสถ์น้ำดิบ โธ่ ขอแสดงความมุทิตาจิตตวยนะ พอยินดีตวยนะ พอยินดีตวย อ้าว งานต่อไป ศรัทธาญาติโยมตังหลาย ก็เป๋นวัดสันเหมิงเน่อ สันเหมิง เปิ้นจะมีงานวันตี้ 15 14 15 14 เนี่ย จัดเตรียมสถานตี้ 15 นี่ก็เป๋นวันตี้เปิ้นจะได้พระสงฆ์ 29 รูป เจริญพระพุทธมนต์เน่อ อบรมสมโภชเจริญพุทธมนต์ วันตี้ 16 นะก็ตลอดวันเน่อ สรงน้ำพระธาตุตลอดวัน โหวัดโหวา ปี้น้องศรัทธาก็เอาเครื่องไทยทานเข้ามา คือเปิ้นจะมีก๋านสรงน้ำพระธาตุ พบโชคบุญทวี ศรีสันเหมิงเน่อ ตี้วัดสันเหมิง ตำบลหนองล่อง อำเภอเวียงหนองล่องนะ วันตี้ 15 16 เมษาเน่อ อันนี้ก็ในนามของท่านพระอาจารย์เมตตาธรรม อาจารย์เน้นหลักเน่อ อาจารย์เน้นหลักวัดป่าสันเหมิง 12 ก็เป๋นวันกตัญญูธรรมะ 12 เมษานะ 12 เมษาเนี่ยก็เป๋นวันไหว้สาบารมี วันกตัญญู วันคล้ายวันมรณภาพ ของหลวงปู่ครูบาอินทร์ อินโทเน่อ เปิ้นจัดกั๋นตี้วัดใหม่หนองหอยกู้ปี๋ กู้ปี๋ ปี๋นี้พิเศษ ต๋อนบ่ายเปิ้นจะวางศิลาฤกษ์พระธาตุเจดีย์ตวยนะ วันตี้ 12 เมษาเน่อ ก็ไปปะกั๋นนะฮะ แล้วก็ในเมตตาธรรมอาจารย์พระครูสังวรยติกิจ เจ้าอาวาสวัดใหม่หนองหอยนะ ก็ไปกั๋น 10 เมษาก็วัดสุวรรณวิหารเน่อ เปิ้นก็เลื่อนจากวันตี้ 12 มันแตดกั๋นหลายตี้ ก็เอามาเป๋นวันตี้ 10 เน่อ วันตี้ 10 เมษา ตี้วัดสุวรรณวิหาร สรงน้ำพระธาตุ แล้วก็สรงน้ำรูปปั้นรูปเหมือนของครูบาเขื่อนคำเน่อ อัตตสันโต ในเมตตาบารมีธรรมอาจารย์ท่านพระใบฎีกาศิวนาถสีโล ตุปีบิน เจ้าคณะตำบลนครเจดีย์เขต 2 เน่อ วัดสุวรรณวิหาร ก็ปากั๋นไปนะฮะ เอา แถมงานนึ่งก็ศรัทธาญาติโยมตังหลาย ในวันตี้ 22 วันนี้แล้วเน่อ ทักษิณานุปทานนะฮะ ตี้วัดพระบาทอุดมน้ำบ่อสาวา วันนี้เป๋นวันคล้ายวันเกิดของต้านครูบายี่แก้ว เปิ้นเป๋นด็อกเตอร์กั๋นนะ ในเมตตาธรรมหลวงป้อเปิ้น เป๋นวันคล้ายวันเกิดวันนี้ วันตี้ 22 แต่เปิ้นจะไปจัดงานสืบชะตาวันตี้ 24 เน่อ 22 นี่เปิ้นจะทำบุญทักษิณานุปทานพระสงฆ์เจ้าจ๋ำนวน 50 รูปเน่อ วันนี้นะ มีโฮงตาน มีหยังหลายอย่างนะ วันตี้ 22 วันนี้เป๋นทักษิณานุปทาน อุทิศบุญกุศลแด่บูรพาจารย์ แล้วก็ศรัทธาญาติโยมก็เข้าร่วมทำบุญกั๋นตลอดวัน วันตี้ 23 ก็เป๋นวันตกแต่งห้างดาตาน วันตี้ 24 นี่เป๋นวันสืบชะตาเน่อ สืบชะตาหลวง ในเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ ด็อกเตอร์ เปิ้นเป๋นเจ้าคณะอำเภอฝาง วัดพระบาทอุดม เปิ้นเป๋นเจ้าอาวาสวัดพระบาทอุดม เปิ้นเจริญวัยมา 71 ปี๋นะโยมเน่อ 71 ปี๋นะ จากนั้นก็เจิญปี้น้องศรัทธาหลายตี้หลายตาง คลื่นสีขาวก้านี่ ไปต๋ามสายวิทยุตวย แล้วก็สายครูบาอาจ๋ารย์แหมนักนะศรัทธา ตังเวียงป่าเป้า ตังลำปางก็จะไป ตังละปูนเจียงใหม่แถมอี้นะ โฮงตานก็จะนักจะหลาย ก็ปากั๋นไปเน่อ มุทิตาจิตหื้อหลวงพ่อตวย อันนี้วัดพระบาทอุดมเน่อ นะ บ่อสาวา มีสองวัน 22 24 มีนาเน่อ วันพูกวันฮือวันนึ่งเนี่ยนะ ต่อไปเป๋นวันตี้ 9 เมษานี่ก็งานทำบุญคารวะสระเกล้าดำโห ครูบาอาจ๋ารย์นักจัดรายก๋านก็ดี ตี้พักสงฆ์เหล่ามณฑาทิพย์เน่อ ตลอดวันเลยเนี่ยนะ จะไปสืบจะต๋าตวยกั๋นก็เจิญ สายทานน้ำจิตน้ำใจ๋ พระสงฆ์จ๋ำนวน 39 รูปว่า ศรัทธาญาติโยมตังหลาย ใผจะมีจิตเจตนาศรัทธาตี้จะเป๋นเจ้าภาพสังฆทานนะ ชุดละ 500 บาท สามคูณข้าวตุ๋น สามคูณข้าวตุ๋นเน่อ ศรัทธา ก็แจ้งจ๋ำนงความมาได้ ตี้ตุ๊ลุงนี่ก็ได้นะ ตุ๊ลุงจะประกาศรายจื้อรายนาม แล้วก็จะส่งรายจื้อหื้อกับต้านพระครูอภิวัฒนวิกรม ต้านประธานเนาะ ฉะนั้นญาติโยมจะเป๋นเจ้าภาพนะ แจ้งความจ๋ำนงหมายได้ ตี้ตุ๊ลุงก็ได้ ตี้ต้านมหา ทุกวัดอะนะ ตึงละปูนเจียงใหม่แล้วลำปางนะ เปิ้นจะมากั๋นหมดอะนะ ในวันตี้ 9 เมษา มีซอหื้อฟังตลอดวัน มีดนตรีปื้นเมืองประยุกต์นะ ทีมงานของดอยหล่อศิลป์ นี่ ใผมีศิลปะวัฒนธรรมอะไรก็มาฟ้อนกั๋น มาฟ้อนมาหยังอะ อ้ายแสงอะ ปี้น้องตังไตนี่เปิ้นก็จะเอาฟ้อนโตก้านะ ฟ้อนนกกิงกีฬา นี่ แล้วก็ตังตุ๊ปี้เลินเปิ้นก็จะเอาฟ้อนปี้น้องไตมาเหมือนกั๋นนะ ตุ๊ปี้เลินนะ ฝางปู้นนะ เปิ้นก็จะเอามาเหมือนกั๋นนะ หลวงพ่อนำทีมมาเนาะ นี่ก็จะบ่ลืมเน่อ ศรัทธาเนาะ ไปกิ๋นไปตาน ร่วมกิ๋นร่วมตานกั๋น วันตี้ 9 เมษาเน่อ สระเกล้าดำโห ครูบาอาจ๋ารย์เปิ้น ปี๋ไหนเฮามีหื้อเตื้อนึ่งนี่นะ ปี๋ไหนก็มีหื้อเตื้อนึ่ง ก็แจ้งความจ๋ำนงหมายว่าใผจะเป๋นเจ้าภาพสังฆทาน พระสงฆ์จ๋ำนวนเถิง 39 รูปเนาะ แล้วก็ศรัทธาวันนั้นเปิ้นจะมีก๋วยเนาะ เฮาจะตานก๋วย เฮาจะได้ตวยกั๋นนะ จะตานก๋วย ปี้น้องศรัทธาก็เอาฟักแฟงแตงเต้าผักไม้ไส้เคือ พริกหนุ่มบ่าเขือกะหล่ำนี่นะ เอามาใส่แล้ว แต่ขี้เกียจจังมันเนาะ เอามาใส่กั๋น วันนั้นเปิ้นจะมีก๋วยตั้งไว้นะ ศรัทธาก็เอาอัฐบริขาร บ่ใจ้ละ อันของกิ๋นของตานต่างๆ เนาะ ข้าวสุกน้ำอุ่นก้านี่ พริกหนุ่มบ่าเขือหยังต่างๆ แล้วเปิ้นก็จะมีอ่างกะละอัน อ่างหลวงบาตรหลวงนะ ศรัทธาก็เก็บน้ำขมิ้นส้มป่อยมาเน่อ เอามาโฮมกั๋น โฮมน้ำจิตน้ำใจ๋กั๋นเป๋นนึ่งเดียวนะ จะได้สุมาคารวะ ครูบาอาจ๋ารย์พระสงฆ์ตี้เปิ้นจัดรายก๋านเนี่ย ใผฮู้ใผใค่หันตุนใดตุนใดก็มาผ่อเอาเน่อ วันนั้นนะ วันค่ำว่าเน่อ เป๋นวันติ๊ดตวย วันตี้ 9 เมษา บ่ว่าจะเป๋นตางเมืองฝาง เมืองลี้ แม่แจ่ม บ่ว่าจะเป๋นลำปางนะ บ่ว่าจะเป๋นตางเวียงป่าเป้า มากั๋นหมดเน่อ ศรัทธาเน่อ เนี่ย ในวันตี้ 9 เนาะ ศรัทธาญาติโยมนะ แล้ววันตี้ 22 23 นี่มันโตมันซื่อมันหน้อยเนาะ ของตุ๊ปี้เอนะ เปิ้นจะมีหยังนะ งานประเพณีกะ กะว่า อันยกจ้อฟ้ากั๋นเนาะ แล้วหลายวัดอยู่นะ ตี้เปิ้นมีมาเตื้อก็มีนะ ตุ๊ลุงก็อ่านตี้เต้าตี้ฮู้นั่นนะ คลื่นอันนี้ก็พระครูนารงค์ โอ้ มาแล้ว พระครูนารงค์ตักมาเน่อ อันนี้ก็เป๋นเปิ้นเก่าตุ๊ลุง บุตรก็ไปปะกั๋นเน่อ ตี้เปิ้นจะไปไหว้ไปสาเปิ้นนะ ตี้งานขาวดำวัดป่าตาด ตุ๊ปี้นารงค์แต่งมาลาย มันได้ผ่อ อ่านเปิ้นน่ะเขียนมาว่าหื้อหมดเนาะ ศรีนนท์ ศรีโจม แม่ศรีนนท์ ศรีโจมเน่อ ฟังตุ๊ลุงอยู่ แม่ศรีนนท์ ศรีโจม ฟังอยู่เจ้า แม่อายปู้นนะ แม่จันเรือนใสนะ ตื่นแล้วฟังตุ๊อยู่เจ้า ขอบคุณเน่อ ร้านพัฒนันท์ โยมพัฒนันท์ วิจิตรไพศาล แซ่ตั้ง ฟังอยู่ แม่ชีกันตนี สายยะ จากเวียงป่าเป้า นิกรชัยน้อย จากเวียงหนองล่อง หนองล่อง 1 ว2 ว8 ฟังอยู่ครับ แม่สุนี กองบุญนะ ไหว้สาตุ๊ลุงฟังอยู่เจ้า จากสันทรายเจียงใหม่ สันทรายเนาะ อีกอะ เฮาได้ฮู้ตี้อยู่พิกัดเปิ้นเนาะ แล้วก็แม่แดงอำพร แตนดอกไม้ จอมตองเนาะ แม่หลวง แม่สุทัศน์ ดีมูล อันนี้อยู่แสนพรหมทุ่งปี้ และปี้น้องจากโบกก้าง สันก๋ำแปง แล้วก็โยมยุพิน หอมมาลา ปี้น้อยจากแม่หยวก แม่หยวกกลางเวียงเจียงใหม่เนาะ คุณแม่สิรินทิพย์ บุญเลิศ กราบไหว้สาตุ๊ลุงฟังอยู่เจ้า แม่ครูทองคำ ทิวงศ์คำนะ ได้ฮับปอนตวยเจ้า 2 ชั่วโมงสบายมาก เจริญปอนเน่อ แม่ครูทองคำ ทิวงศ์คำ เสาหิน สีบัวบาน แม่ครูเกษินีตวยเน่อ แล้วก็ชมรมสกาย 82 บุญส่งลำปางนะ แล้วก็แม่เดือนเพ็ญ ทิมวาง ฟังอยู่เจ้า อันนี้ไปอยู่อันปู้นเน่อ หนองหานนะ บ่อหลวงนะ แม่หลวงสุมา ลังกาพิน น้อมกราบถวายเจ้า ขอบคุณเจ้า เอาเจ้าอธิการวิชา สุจินโนนะ ตุ๊ปี้ชาจากวัดป่าตาลเน่อ เจ้าภาพใหญ่ แล้วก็แม่ครูยา กศน. ตวยเน่อ แม่ครูจากในก๋างเวียงเจียงใหม่เนาะ คุณแม่จิรพันธ์ โมป้อ อันนี้เปิ้นก็จะไปเมืองฝางเน่อ จากอันหนองบัว หนองบัวปู้นนะ เวียงป่าเป้า บ้านสวนดอยหล่อตวยเน่อ ปี้หนานผลนะ จบ ศรัทธาญาติโยม อันนี้เปิ้นตักมาตังไลน์เนาะ เปิ้นว่ากั๋นได้โทร โทรแตนก็ขอตุ๊ลุงตักตังไลน์กำไว้นะ ตักไปแล้วเนาะ วันนี้ก็ศรัทธาญาติโยม ตุ๊ลุงก็จะได้เปลี่ยนบรรยากาศเนาะ จะได้อู้จ๋ากับศรัทธาญาติโยม โทรกั๋นมา แจ้งผลก๋านฮับฟัง ได้อู้ได้จ๋ากั๋น เป๋นก๋ำลังใจ๋กั๋นนี่นะ ก็จะโทรมาก็ตี้โทรเบอร์โทร 089 955 6506 นะ โทรกั๋นเข้ามาเน่อ สายแรกเข้ามาแล้วตังใดจ๊า โอ้ อันนี้สามเณรเอาหลักนิมนต์แล้วครับ มาก่อนแล้ว ครับผม กราบไหว้สาครับหลวงลุง มิจฉาชีพมันตึงมากู้ตี้นะ วัดวาเนี่ยมันก็บ่ไหวแต่ แต่ก็ใหม่ๆ แต่วันซืนนะแต่เนี่ย นะ มันตึงมีหั้นหรอ มันก็เกยโดนเหมือนกั๋นนะ ผมก็ยังเกยโดนแหม บึดก็อันนึ่ง บึดก็อันนึ่ง มันตึงมีหั้นหมด ฉะนั้นก็ระมัดระวังกั๋นเนาะ กลุ่มมิจฉาชีพต่างๆ มาในทุกรูปแบบ มันจะว่า นี่ตุ๊เจ้านะ เอาตุ้มบ่ไป เขาตุ๊เจ้าสมอ มิจฉาชีพมาทุกแบบเนาะ ครับผม แล้วก็ได้ฟังธรรมตวยนะวันนี้ ธรรมมหา ธรรมนิพพานสูตร ก็ละเมาเอาใจ๋ดีนะครับ ละไม้ เตสน์ละไม้ ครับผม เดี๋ยวผมมีธรรมะบรรยายอยู่นี่ผูกนึ่ง เดี๋ยวผมจะเอาไปถวายหลวงลุง โอ้ เอาเผยแผ่ออกอากาศ ขอบคุณล่วงหน้าแต๊ๆ ครับ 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 เดี๋ยววันใดวันนึ่งเดี๋ยวผมจะเอาเข้าไปถวายหลวงลุง ครับ มันมีนี่ผูกนึ่ง มัน ถ้าว่าเอาไว้ตี้หลวงลุง มันจะเป๋นประโยชน์กับศรัทธาคนฟังนัก ครับ ครับ จะมาปะกั๋นน่ะเนาะ ขอบคุณหลายๆ เน่อ ครับผม โอ้ กราบไหว้สานักๆ นะครับ สามเณรเอาหลัก ปัญโญนันท์เนาะ ก็ตึงได้ปะกั๋นอยู่ วันตี้ 9 ก็ปะกั๋นตวย เจริญปอน เจ้า ไหว้สาเจ้าลุง แม่สีทองนะ เจ้า หนองบัว ไชยปราการ ชัดเจนดีนะ วันนี้พระบาทอุดมอะตุ๊ลุง โอ้ นั่นแม่นละ แม่นละ อันหนองบัว ไชยปราการนี่ เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ บำรุงรักษาเน่อแม่เน่อ อยู่ดีมีสุข เจ้า สาธุ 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 อันนี้ไชยปราการเน่อ ศรัทธาเน่อ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อุ้ย สาวคุ้มตะวันนะ เจ้า วันนี้ตื่นมา 2 โมงเกิ่งได้ยินเพลงลูกทุ่งออก โอ้ วันนี้ตุ๊ลุงมาเหยเนาะ ฟังได้ปอนสองรอบละ ดีกะ เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ ยินดี อุ้ยสาวคุ้มตะวันเน่อ เจ้า สาธุ โธ่ เปิ้นก็ฟังกั๋นเนี่ยนะ เมื่อเจ๊านี่มันโล่งดีนะ ศรัทธาเนาะ เป๋นก๋ำลังใจ๋หื้อคนตี้เปิ้นนอนบ่หลับ เจริญปอน นมัสก๋านเจ้าตุ๊ลุง ยายพร ร้องวัวแดง ฟังอยู่เมื่อทางกูล่ะ ดีกะ ดีกะ โทรไปก็บ่ติด โทรก็บ่ติด บ่เป๋นหยัง บ่ติด บ่เป๋นหยัง มันส่งโทรจิตไปก่อนละเนาะ เจ้า บุญฮักษาเตวดาคุ้มครองเจ้า สาธุ สาธุ ยายพร ร้องวัวแดง 089 955 6506 เจริญปอน ครับ ไหว้สาตุ๊ลุง โอ้ ป้อบุญตัน ป่าไร่เนาะ ฟังกั๋นเนี่ย สามยอด พระเจ้า ฟังเจ้าแล้วเนาะ ก๋านงานก็หนักตุ๊ลุงเนาะ เบาบางไปแล้วกะ แต่ความจริงก็มีหนักอยู่ จั่งใดก็เข้าไปกั๋นแหละ มันข่าวสารกั๋น ไหว้สาตุ๊ลุงเน่อ โอ้ ยินดีเน่อ ยินดีปอนักๆ ครับ เน่อ ก๋ำลังใจ๋ตุ๊ลุงเน่อ โอ้ ขอบคุณหลายๆ ขอบคุณหลายๆ ไหว้สา ป้อบุญตันป่าไร่เจดีย์สามยอด อันนี้เปิ้นก็โทรมาหื้อก๋ำลังใจ๋ตุ๊ลุง 60 ผู้ใหญ่ตี้ตุ๊ลุงเคารพนับถือต๋ามต้านนึ่งนะ อ้าว แม่เพ็ญว่าไปเลย ไหว้สาเจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าด้วยแสงไฟ สว่างใจ๋ด้วยแสงธรรมเจ้า ฟังชัดเจนทุกตุ๊ลุงเด้อ โอ้ ยินดีแม่เพ็ญเน่อ เจ้า เดินทางปลอดภัยเด้อ ไหว้สาเจ้า สาธุ แม่เพ็ญขาวเตี้ย คนสู้ชีวิตจากต้าจ๊างเน่อ เจริญปอน กราบนมัสการ โอ้โห ไหว้สา สายบุญมาแล้ว สายบุญหลวงพ่อมาแล้ว แต่ว่าเมื่อแลงก็เปิดก็จับพอดีอะ โอ้ อย่างมันวางนี่คือธรรมะติ๊กๆ เนาะ มันใก้ปี๋ใหม่แล้วจะเป๋นแล้วเนาะ แม่นน่ะ แม่นน่ะ ครับ มันใก้ปี๋ใหม่เมืองแล้วน่ะ ว่าก็ได้ประชุม ประชุมอะ ครับ เกี่ยวกับสภาวัฒนธรรมก๋านจัดงานประเพณีปี๋ใหม่เมืองเฮาเนี่ยก่ะ มีพระอาจ๋ารย์สมเพชร ท่านหายทิติวุฒิ ลุงมานิต นั่งตางก๋าง นายกเป๋นประธานตี้ประชุมเนาะ เขาก็จัดต๋ามประเพณีกู้เตื้อนะก่ะ ตุ๊ลุงเนาะ จัดก่อนจัดหลังประเพณีก๋านสะเก๊าดำหัวคนเฒ่าคนแก่ มาคารวะพระสงฆ์องค์เจ้าจัดขึ้นตี้ไหนเอียดอะ เอามาขยายความหื้อหาฟังเนาะ โอ้ หวังได้มาบ่อยเนาะ ครับ ก็อันมาบ่อยเหมือนกั๋นอะ แล้วก็ แตน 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 อิ่มอกอิ่มใจ๋ได้ฟังธรรมะไหว้พระได้ตุ๊ลุงเนาะ เปิดมาก็จับ เปิดมาก็จับวันเนี่ย โอ้ วันนี้ เอาดีจบ ดีจบ ไปตางใดวันเนี่ย วันนี้พักอยู่วัด อย่างให้มองกัน อย่างให้มอง ก็ตั้งหลักกันไว้ ครับ เนาะ สาธุ ไหว้สา โอ้ เด้อ ขอบคุณครับ ก๋ำลังใจ๋เน้อ สาธุ สาธุครับ หลวงพ่อมานิต ถาวโร เน้อ อยู่เปิ้นสำนักสงฆ์ฮอมบุญ อยู่ป่าไม้แดงดอยสะเก็ดเน้อครับ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแถมวันเน้อ เน้อ ตื่นขึ้นมา ก็ได้ยินเสียงน้ำเสียงธรรม ได้ไหว้พระฟังธรรม โตยตุ๊ลุงเน้อเจ้า แม่สุแก้ว ศิลาพร ศรีเตี้ย แม่โฮงละปูนเน้อเจ้า โอ้ โอ้ ตังสายใต้นี่เปิ้นฟังกั๋นนักกั๋นหลายเน้อตุ๊ลุง โอ้ ดังคักทุกหลังคาเน้อเจ้า ดีแล้ว ดีแล้วเนาะ ฟังกั๋นไปเน้อ เจ้า กราบไหว้สาเน้อตุ๊ลุง สาธุ สาธุ สาธุเจ้า จ้างซอมาเดี๋ยวฮะ แม่สายพิณอะ เจริญปอน กราบนมัสการเจ้า ฟังอยู่เน้อเจ้า อันนี้แม่สุแก้วเหมือนกั๋นนะ แท็กกั๋นมาได้ เจ้า เจ้า เจ้าศิลาพร ในศรีโพธารามเน้อ เจ้า ชัดเจนดีนะแม่เนาะ เจ้า เจ้า ดี สารภี ขอบคุณหลายๆ เน้อแม่เน้อ เจ้า นมัสการ สาธุ ก็ขอเอิ้นไปตังต้านพระอาจ๋ารย์นะ พระอาจ๋ารย์สุภฤกษ์ สุทธสีโล ครูบาเต้เน้อ ถ้าสบายดีเนาะ บ่ได้ปะกั๋นเมินละ แม่อำภาพันธ์ เจ๊ไพ ชัยเมืองยองตวยเน้อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่จันเรือนใส มาแล้ว โอ้ อยู่หิมถนนก็โดนเหมือนกั๋นนะ น้ำมันหมด ขอยืมน้ำเจ้าของได้นะ อันนี้มาขอดื้อๆ เลยแหละ เจ้า ผมมีความตุ๊กข์หน่อยว่ะ ขอยืมน้ำมันเจ้าเอามาใส่ก้า บ่หื้อมันได้ เขามาอู้กั๋นนั่น โอ้ คนนั้นก็โดน คนนี้ก็โดน ว่าละ เขาก็ เดี๋ยวเขาก็ตึงมือแล้วเนอะ คนนั้นก็มันจะบากหน้า มันยังผีเกิน ขึ้นดอยมาได้เอารถ ยืมรถอู่มาไอ้หว่าดู รถจัดใหม่และรถดีมอะ แล้วรถผมมันยางระเบิดอยู่อู่ บ้านผมยืมรถหน่อย มันยังฮู้จักเฮาเอง มันยังขึ้นมาบนนี่ ผมมีความตุ๊กข์ในว่ะ ว่าได้ขี่รถใหม่ก็มันแอ่วยืมกับตู้นะจ๊ะ มันเอาไปผ่อน ก็ความจริงก็มันจะว่าอย่างเปิ้นแหละ แล้วเปิ้นก็ขึ้นลุงดอยไปให้โดยดีนะ มันจะนูนก่อนแหละ กันคนหน่อมแนมเอาฮือมันก็ได้ไปแล้วกั๋นเนาะ นั่นกะ เพราะเฮาว่าสักทีคุณใจอ่อนนี่กะนี่ แล้วคือถึงว่าหลวงพ่อเขา คุณครูบาอาจ๋ารย์บอกว่า โอ้ ไม่ใช่มันย่าม ก็อย่างไปยืมมันรถอู่มาใหม่เอง ไม่ยืมเนาะ ก่อนนั้นเนาะ ก็กึ๊ดว่านั่นนะ มันมาบอมให้นี่เนาะ ยืมเลย มันตึงมีสะปะ ตุ๊ลุง เขาอยู่ริมถนน เขาโดนหมดอะ เขาอยู่ตรงไหน เออ แต่กะ ริมถนนสมัยมันกั๋นเนาะ เออ ตุ๊เจ้ามาบิณฑบาต เอาอันของกิ๋นใส่ก็มาเอาอะ ขอเป๋นสตางค์ว่ะ มันมีตังภายในก็มีละ ว่าเปิ้นก็บ่ปิ้นไว้กับตั๋ว ยังบ่สร้างอ่อนตั๋ว ชัดเจนดีเน่อตุ๊ลุง สาธุเน่อ แม่จันเน่อ เออ สาธุเจ้า ก็เนี่ย มันก็ย่ำเป๋นคติเตือนใจ๋เนาะ แม่จันก็เนาะ ขอบคุณเน่อ เจริญปอน ไหว้พระเจ้าตุ๊ลุง แม่เหลียวอะ เจ้า โอ้ ขงเป๊ามาแล้ว แม่เหลียว เจ้า หันหน้าหันต๋านี่ เปิดเพลงแล้วเจ้า โอ้ ตื่นเจ๊าได้ เจ้า โอ้ ดีแล้วกะ เนี่ยตุ๊ลุง เดี๋ยวไปส่งเจ้า โอ้ บุญฮักษาแม่เหลียวเน่อ เจ้า ชัดเจน เออ ดีเนาะ เจ้า สาธุ สาธุเน่อ เจ้า แม่เหลียวเขาเนี่ย ปอถนัดเขาก้านี่ แม่โนนเขาเนี่ย เปิ้นฟังหมู่ตังอันเนี่ย แตนดอกไม้ก้า เออ ตังขงเป๊า เจริญปอน ไหว้สาเจ้า แม่อุ๊ยบ้านโฮงเน่อ อุ๊ยศรีพันธ์เนาะ เจ้า ตื่นมาตี 3 จั๊บพอดี โอ้ย ธรรมปณสูตรเปิ้นก็เข้าใจ๋ดีเน่อ บ้านโฮงโลงเนาะ ก๋ำลังใจ๋เน่อ เจ้า ท่านแห ก๋ำลังใจ๋จะฟัง บ่าย 3 ตื่นเลย มันแย้มแต๊ มันยาม มันยามนะ มันยาม เจ้า โอ้ เข้าใจ๋ดี ใสแจ๋วเลยเน่อ โอ้ วิทยุนะ ชัดเจนดีเนาะ เสียงเปิ้นก็ใสตวยเน่อ เออ ดีจ้ะ เสียงแม่หลวงก็จะดีอะ เจ้า ใสอะ ยินดีแม่หลวงเน่อ เจ้า โอ้ เป๋นอาหารใจ๋ของคนเฒ่าหรอก โอ้ แต๊ แต๊ เออ ฟังธรรมเนี่ยอาหารใจ๋แต๊ๆ บ่กึ๊ดหยังสักอย่าง โอ้ ตึงวันเนี่ย ก๋านแกะบ่าขามทุกวันทุกวัน นั่งไปละอ่อนอยู่ เฮาก็อยู่คนเดียว เออ เอาอยู่เป๋นกู่เนาะ กิโล 50 กว่านะ โอ้ พอดีกะ บ่าขาม หกกระสอบอะ เออ ก็ เจ้า ทำไป ขอบคุณอุ้ยหมอนเน่อ แม่ศรีพันธ์เน่อ เจ้า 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 ไหว้สาเจ้า ก๋ำลังใจ๋เน่อ บ้านโฮงโลง อันนี้นะ โอ้ ตั๋วเปิ้นฮ้องตุ๊ลุงเป๋นมหา บ่ มหากรุณิโกนะกะ เจริญปอน ไหว้สาครับ อ่านมาแล้ว ปอถนัด โอ้โห ครับผม ฟังอยู่นะครับ นะครับ เกินดีครับ โอ้ ขงเป๊าหมู่สี่ เจ้าเนาะ วันนี้เนาะ เออ ขงเป๊าหมู่สี่ นะครับ ขอบคุณปอเน่อ สาธุ ปอถนัด ปอถนัด ขงเป๊าหมู่สี่เน่อ เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ ปอนานปันมาแล้ว หันหน้าหันต๋า ครับ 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 ฟังอยู่เน่อ อิ่มมาก ฟังแม่ตุ๊ลุงทองแล้ว โอ้โห เจ้า ลูกเจ้าได้แล้วเนาะ ครับ ครับ ดอนชัย ตุ๊ลุงว่าทำตวย ฟังตวย หลับตวย ฮะกะ ฟังตวยไป หลับตวยไป ครับ ครับ เป๋นก๋ำลังใจ๋เน่อ โอ้ ตุ๊ลุง ขอบคุณปอนานเน่อ ปอนานปันเน่อ ครับ ครับ ไหว้สาครับ ปอนานปันเนี่ยเปิ้นเป๋นปอจ๋ารย์เน่อ แล้วก็ลูกหลานเปิ้นก็เป๋นตุ๊เจ้าอาวาส มาเป๋นพระครูหมดนะ เปิ้นเป๋นปอหลวงเก่านะ ปอนานปันเนี่ย เดี๋ยวเป๋นปอหลวง ออกปอหลวงแล้วขึ้นเอามาเป๋นจ๋ารย์น่ะ แต่เป๋นจ๋ารย์น่ะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ แม่สายทอง เจ้า แต่ว่าไปลี้ อาจ๋ารย์นุพรมาฮับไป ก็ผัดแก้วล่าไปเยี่ยมอย่างวันนี้อะ ดี ที่ปลุก 9 โมงอะ เดี๋ยว เดี๋ยวไปเนาะ แม่สายทอง ก็ 10 โมง อะ มันไม่หลง ไม่ไปสักค่ำไปเจ้า เออ บ้านแม่หลวง แม่หลวงก็ 80 ปลายแล้วนะเนาะ ก็อยู่บ้านบวกเนาะ เจ้า ยินดี ขอบคุณตุ๊ลุงเน่อ สาธุ สาธุ เจ้า สาธุ กราบไหว้สาเจ้า จบเวลาปอดี โอ้ บุญมา อำสายเอาบุญมา เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า เออ โยมพรมาปิดท้ายเนาะ ป่าเศร้า เจ้า ป่าเศร้ามา อา จ๋ารย์ มิจฉาชีพก็หนักเนาะ มาจุมาหลอกกั๋นแต๊ว่า นั่นกะ ตุ๊ลุง แต่อี้ก็ดีละเจ้า เออ ปฏิเสธมันไปเลย เจ้า เปิ้นว่ากั๋วมันหยาบ เจ้า ตี้จริงก็อีดูมันก็แหละ แต่รถมันทั้งใหม่เอานี่ ยืมรถเปิ้นมา ขอบคุณโยมพรเน่อ เจ้า เจ้า ก๋ำลังใจ๋ตุ๊ลุงเน่อ เจ้า โอ้ บุญฮักษาเน่อ เออ เปิ้นมาปิด ต้ายตุ๊ลุงเน่อ ขอบคุณเน่อ ก็มีสามเณรเอาลักษณ์ ปัญโญนันท์ สายแหลกเน่อ วัดแสนเหมิง แม่ศรีทอน หนองบัว ไชยปราการ ฟังชัดเจนดี พระบาทอุดม อุ้ยสาวคุ้มตะวันเน่อ ยายพร ร่องวัวแดง สันก๋ำแปง เจียงใหม่ คุณพ่อบุญตัน ป่าไร่ จากเจดีย์สามยอดเน่อ แม่เพ็ญ ขาวเตี้ย คนสู้ชีวิต หลวงพ่อมานิษฐาวโร สำนักสงฆ์ฮอมบุญเน่อ แม่สุแก้ว ศรีลาพร เปิ้นฟังกั๋นนักกั๋นหลาย แล้วก็แม่สุแก้ว ศรีโพธาราม สารภีเน่อ แม่จันเรือนใส เวงต้าก๋านนะ แม่เหลียวจากข่วงเปา หมู่ 11 เน่อ แล้วก็มีแม่ศรีพันธ์ แม่ศรีพันธ์ อุ้ยหม่อนนี่ ปัจจุบันหุงโลง แกะบ่ขามตึงวันอะ ไปนั่งเมินน่ะ ลงนั่น ลุกเตียวไปเตียวมาหื้อพ่อง ปอถนัด ข่วงเปา หมู่ 4 เน่อ ฟังตลอด ปอนันปัน อินมาศเน่อ จากทาดอนชัย อำเภอแม่ทานะ แล้วก็แม่สายทอง บ้านห้วยกาญ แล้วก็โยมพร เปิ้นอยู่ป่าเสา อุโมงค์ละปูนเน่อ ได้อยู่ 16 สายตวยกั๋นเนาะ ศรัทธา ก็ขอขอบคุณกู้เสียงกู้สายเน่อ ขอบคุณกู้เสียงกู้สายตวย ก็ตุ๊ลุงก็นำรายก๋านจากลาศรัทธาไปก่อน วันพูกเจ๊าก็มาอยู่เน่อ พูกเจ๊าวันพัดนะ ก็ฟังกั๋นต่อไป อยู่ดีมีสุขเหมือนกั๋น จุกจุตาน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง